హలో, గుడ్ మార్నింగ్. ఈరోజు ఆఫీస్‌కి వెళ్తుంటే ఫాగ్, స్నోలో వెదర్ సూపర్‌గా ఉందండి. వీడియో స్పెషల్ ఏంటంటే ఇండియా నుంచి పార్సెల్ వచ్చింది. కొన్ని స్నాక్స్ తెప్పించుకున్నాము. అండ్ మమ్మీ వాళ్ళు శారీ పంపించారు. మా అత్తగారు కారప్పొడి కొట్టి పంపించారు. ఇంట్లో పట్టిన ఆవకాయ పికిల్ వాళ్ళు లాస్ట్ టైం పంపించింది అయిపోయింది. మా పిల్లలు గోల గోల చేస్తున్నారు. అందుకని మళ్ళీ పికిల్ పంపించారు. తెలుగు మాట్లాడతారా పిల్లలని ఎవరైనా అడిగితే తెలుగు ఇంకా ఎక్కువగా రాలేదు కానీ అన్నం, నెయ్యి, ఆవకాయ, ముద్దపప్పు వేసుకుని తెలుగు అన్నం తినమంటే తెలుగు భోజనం చేయమంటే మా పిల్లలు బాగా చేస్తారు. తెలుగుదనంకి ఇంతకంటే ఏం కావాలి చెప్పండి. ఏ ఈ కారప్పొడి మా అత్తగారు కొట్టారు ఇంట్లో చూడండి. నేను మొన్న చెప్పాను కదా వీడియోలో అదే. ఇంట్లో పెట్టిన ఆవకాయ పచ్చడి, అన్నం, నెయ్యి వేడి వేడిగా ఆనందంగా తినేస్తాం.